할렐루야. 오늘도 우리에게 귀한 하루를 주신 하나님을 찬양합니다. 하나님께서 오늘 또 우리에게 사도행전 9장의 말씀을 주십니다. 우리 사도행전 9장 말씀 우리 3절부터 우리 7절까지 보시겠습니다. 3절부터 7절입니다. 같이 읽습니다. 시작. 사울이 길을 가다가 다메섹에 가까이 이르더니 호련히 하늘로부터 빛이 그를 둘러 비추는지라. 땅에 엎드러져 들음에 소리가 있어 이르시되 사울아 사울아 네가 어찌하여 나를 박해하느냐 하시거늘 대답하되 주여 누구시니까 이르시되 나는 네가 박해하는 예수라. 너는 일어나 시내로 들어가라. 네가 행할 것을 내게 이를 자가 있느니라 하시니 같이 가던 사람들은 소리만 듣고 아무도 보지 못하여 말을 못하고 서 있더라. 아멘. 말씀을 듣는다라고 하는 것은 성경에 수많은 인물들이 있습니다. 특별히 역대상에서는 아담부터 다윗에 이르기까지 정말 셀 수 없는 인물들이 나옵니다. 제가 세본 일이 없어서 그 인물의 숫자가 얼마나 되는지는 모르겠는데 여하튼 그 9장에 이르기까지 계속 아담 이후로부터의 인물들을 거론합니다. 그러나 그 아담으로부터 흘러왔었던 인물들을 다 그 안에 넣은 것은 또 아니지요. 하나님께서 필요한 인물들만 그렇게 순서적으로 그 안에 기록을 하려는데 여하튼 성경에는 수많은 인물들이 있습니다. 그러면 왜 하나님은 수많은 인물들을 인물 사전과 같이 그렇게 기록해 놓으셨을까? 우리는 항상 말씀을 들을 때 아브라함은 어떻게 저렇게 할 수 있었을까? 다윗은 어떻게 저렇게 할 수 있었을까? 베드로는 어떻게 저렇게 할 수 있었을까? 라고 나도 사람이고 아브라함도 사람이고 나도 사람이고 다윗도 사람이다 보니까 사람의 입장에서 인물을 살펴볼 수밖에 없는 것이 우리의 처지일 것입니다. 그럼에도 하나님의 말씀이지 않습니까? 하나님의 말씀, 성경, 거룩한 말씀이다라고 하는데 이 거룩한 하나님의 말씀이지 인물 사전이 아니지 않습니까? 백과사전이 아니지 않습니까? 그래서 성경을 말씀을 듣는다라고 하는 건 하나님의 말씀을 듣는 것이요. 특별히 요한복음 1장 1절에 말씀하신 것처럼 하나님과 말씀은 불가분의 관계인 것이에요. 그래서 말씀을 들었다라고 하는 건 하나님이 누구시냐라고 하는 것을 듣는 것이지 아브라함이 어떻게 행동했고 아브라함이 어떻게 말하고 듣고 일을 했는지 아브라함에게 우리의 모든 신경이 결론이 난다라고 한다면 말씀을 잘못 본 거겠죠. 이 편지를 쓰다 보면 그 편지 안에는 다양한 내용들이 있었을 것입니다. 그러나 이 편지는 발신인을 누구인지 또 발신인의 마음이 어떠한지 발신인의 사정이 어떠한지 이것을 보는 것이죠. 편지는 그처럼 발신인에게 집중이 되어진다 이 말이에요. 그 편지를 받은 사람은 성경은 하나님이 우리에게 보내신 편지와 같아서 하나님의 메시지예요. 그렇다라고 한다면 무슨 의미를 뜻하고 있습니까? 이런 일이 있었구나. 이런 사건들이 있었구나. 그것이 아니라 이 편지를 쓰신 하나님의 마음이 어떠한지, 하나님의 생각이 어떠한지 이것을 파악해야 되는 것이 수신자의 당연한 권리이자 축복인 것이에요. 그래서 여러분 말씀을 들을 때마다
베드로의 이야기가 있고 사도 바울의 이야기가 있지만 그 베드로에게 집중하는 것이 아니라 바울에게 집중하는 것이 아니라 그 베드로를 향한 하나님의 마음이 어떠한지 또 그 바울을 향하여 하나님께서 어떠한 생각을 가지고 계신지 날마다 하나님께 집중하는 삶을 살아가야 될 것입니다. 어제 말씀을 통해서 한 사람이 변한다라고 하는 것이 얼마나 중요한지를 같이 나누었습니다. 특별히 빌립이 에티오피아 내시를 변화시켰어요. 그래서 그 변화시킨 능력이 오늘도 에티오피아라고 하는 그 국가가 기독교 국가, 이슬람이 지금도 많이 장악하고 있지만 아프리카 그 국가 내에서 그래도 기독교 비율이 굉장히 많은 축에 속하는 기독교 국가다 이렇게 표현할 수가 있을 것입니다. 이 빌립이 복음을 전하기 전에 솔로몬이 정말 귀한 성전을 짓고 지혜를 가진 그 왕을 보고 싶어서 시바 여왕이 옵니다. 그 시바 여왕이 결국은 에티오피아 여왕이다 이렇게 보고 있지요. 그래서 그 솔로몬이 섬기고 있는 하나님, 그 솔로몬에게 지혜를 줬던 하나님, 성전을 짓게 하신 하나님, 모든 재판에 지혜롭고 판단하게 만들 수 있도록 허락하신 하나님, 결국은 그 솔로몬을 통하여 하나님을 경험하게 되었던 그 시바 여왕은 에티오피아 시바로 돌아가서 결국 하나님에 대한 마음과 하나님을 향한 신앙들이 그 나라에 전수될 수 있는 통로가 되었습니다. 한 사람이 변할 수 있다라고 하는 것, 그 사람이 변하는 것도 굉장히 중요한데 우리는 그 사람이 변화된다라고 하는 건 오직 누구만 하실 수 있느냐? 하나님만 하실 수 있다. 좀 전에도 서두에 뭔 얘기를 했습니까? 사람이 뭘 했느냐, 사람이 어떤 사건을 어떤 역사를 했느냐가 아니라 하나님이 어떻게 하고 계시느냐라고 하는 것을 볼 수 있어야 되는 것입니다. 그래서 한 사람을 변화시키는다라고 하는 건 여러분 우리가 신앙생활하면서 정말 유의해야 될 것이 무엇이냐면 나를 보게 하지 마세요. 나를. 그것만큼 두려운 것이 없습니다. 예? 나를 여러분 보라고 말할 수 있겠습니까? 그런데 은연중에 자기 안에 내가 그래도 당신보다 신앙생활을 잘하고 내가 당신보다 교회에 먼저 왔고 그러니까 이제 막 교회에 들어온 사람들 또 믿음이 연약한 사람들 내가 도와줄 만한 사람들 본래 그 마음을 같이 이렇게 저가 나를 이렇게 보도록 하려고 하는 의도가 없었어요. 의도가 없었어. 그냥 나는 본연의 마음을 가지고 또 주님께 기도하면서 이렇게 했는데 어느 순간 그 사람이 나를 보고 있다면 나를 보고 있다는 뭐 눈으로 쳐다보고 있다는 말이에요? 그렇지 않지 않습니까? 이 말은 나를 의지하고 있어요. 응? 내가 없으면 아무것도 못해. 예? 예배를 드리러 왔는데 내가 있을 때는 예배를 잘 드려. 근데 내가 없으면 예배를 못 드려. 내가 그 자리에 옆에 앉아주지 않으면 예배를 못 드려. 이런 아주 어처구니 없는 상황을 만들려고 하지는 않은 건데 의도한 거는 아닌데 어느 순간 나와 함께하고 같이 예배를 드리는 지체가 나는 그럴 의도가 없었지만 상대방이 나를 향하여 그러한 마음과 그런 기대를 이렇게 가지고 있다라고 그런다면 자신을 한번 돌이켜 봐야 되는 거예요. 우리는 하나님을 바라보게 해야 되는 존재들이지 저 사람이 나를 의지하게 만들어서는
절대적으로 안 됩니다. 왜 그렇지요? 나는 완전하지 않으니까요. 내가 저 사람을 구원할 수 있는 게 아니에요. 내가 저 사람을 천국 보내는 사람이 아니라 오직 하나님께서 그 한 사람을 변화시킬 수 있는 것이지요. 예? 이 사도 바울이 변화된 것은 어떻게 변화됐습니까? 하나님만이 변화시킨 것이거든요. 하나님만이 그 사람을 변화시킨 거예요. 그래서 저 역시도 조심스럽고 또 우리 성도들에게도 부탁하는 것은 무엇이냐면 성령의 감동을 따라 내가 도와줘야 되고 섬겨야 되고 할 때가 분명히 있어요. 그러나 저가 나를 의지하게 하지 말라. 저가 나만 내가 있어야 예배 성공하고 내가 있어야 내가 하나님 앞에 신앙생활을 그래도 하는 그런 결과를 만들어서는 큰일 나는 것입니다. 하나님 앞에 우리가 다윗이 정말 그 언약궤를 예루살렘으로 가져오고 싶은 간절한 마음이 있었지 않습니까? 그래서 수많은 군사를 데리고 가서 그 언약궤를 가져오려 합니다. 그 가져오려 할 때에 우사가 그만 그 언약궤를 만짐으로 인하여 그가 그 자리에서 죽어버렸다 이 말이죠. 이것은 분명히 제사장이 아닌데 레위 지파가 아닌데 그 언약궤를 만졌기 때문에 말씀을 초월하여 죽은 것입니다. 그리고 이것을 다른 관점으로 해석을 한다면 이 언약궤의 주인은 하나님이시지요. 하나님께서 그 언약궤를 운반해 가고 있는 것이지 사람이 할 수 있는 것이 아니라 이 말이에요. 언약궤의 주인은 하나님. 그런데 이 우사가 이 언약궤가 흔들린다 하여 떨어질 것 같다 하여 그 언약궤를 만졌다라고 하는 건 하나님의 자리를 꿰차는 거죠. 하나님께서 하실 일을 마치 자기가 주인이 돼서 하는 그런 경우를 하나님은 굉장히 분노하고 있다라고 하는 사실입니다. 교회의 주인은 하나님이십니다. 누구도 교회의 주인이 될 수 없어요. 저 역시도 주인이 아니고 또 몸된 교회에 아무리 충성한다라고 아무리 헌신을 많이 했다라고 해도 그 사람이 주인이 아닙니다. 하나님께서는 교회의 주인이세요. 그래서 오늘 본문 말씀에도 무슨 말을 하는 것이냐면 사도 바울이 다메섹 도성에 예수 믿는 그리스도인들을 철저하게 핍박하고 예루살렘으로 그들을 데리고 와서 결박하여 감옥에 넣고자 하는 것이 아니었습니까? 그래서 정말 있는 힘을 다했습니다. 다른 유대교인과 다르게 정말 이는 유대교의 최고의 열심을 가지고 그와 같이 박해를 하고 있었습니다. 그래서 다메섹 도성에 있는 크리스천들을 잡으러 가는 그 중간에 바로 주님이 오셨습니다. 주님이 오셔서 하시는 말씀이 무엇입니까? 사울아 사울아 네가 어찌 나를 박해하느냐. 누구인지 몰라요. 음성이 들렸어요. 사울아 사울아 어찌하여 네가 나를 박해하느냐. 누군지 모르니까요. 그래서 5절에 뭐라고 말을 하냐면 주여 누구십니까? 누구신데 이렇게 저에게 말씀하십니까? 그럴 때 뭐라고 얘기를 하십니까? 나는 네가 박해하는 예수라 이런 말을 합니다. 예수 그리스도에 대해서 스데반의 설교를 통해서 충분하게 들었습니다. 그러나 사도 바울은 예수 그리스도를 만난 적이 없어요. 예수 그리스도가 정말 이런 일을 하셨고 또 저렇게 역사하셨다라고 하는 것을 스데반의 설교를 통해서 들었지만 한 번 이를 만나본 일이 없다 이 말이에요. 그런데 예수님께서 오셔서 네가 박해하는 예수라. 박해해본 일이 없는데 예수를 직접 만나서 이 의미는 무슨 의미입니까?
바로 다메섹 도성에 있는 크리스찬들을 잡으러 가는 것, 예루살렘 교회의 스데반을 죽이고 또 예루살렘 교회에 있는 사도들을 더욱더 핍박하고 또 옥조이는 그와 같은 모양들, 예수를 박해한다라고 하는 것은 무슨 말입니까? 바로 주님이 세우신 교회를 향하여 박해하는 것이 어떤 건물을 말을 하는 것이 아니라 이 교회 안에 있는 주님이 피로 사신 성도들을 박해하고 성도들을 핍박하는 이 행위가 바로 예수 그리스도를 박해하는 것이라고 말을 하고 있습니다. 그러므로 교회 안에 있는 성도들을 정말 사랑해야 되는 것입니다. 정말 자기가 주인 되려 하고 어떻게 하면 저 사람을 몰아내고 내가 그 자리를 꿰차고 그런 모양들이 교회 내에는 정말 참 많이 있어요. 그나마 우리 몸된 교회는 이런 부분들을 막 없애려고 서로 사랑하고 함께 기도하려고 하는 그런 모양에 참으로 감사한데, 그러나 언제 틈탈지 몰라요. 언제 내가 이 교회 안에 있는 성도들을 박해하는 자로 변화되어 있을지 몰라요. 변질되어 있을지 몰라요. 그래서 오늘도 하나님께 은혜를 받아야 되는 거예요. 은혜를 받아야 된대. 하나님께서 정말 이 사실을 가르쳐 주는 거예요. 교회는 바로 주님의 몸이다라고 가르쳐 줬어요. 이게 떨어질 수 있는 것이 아닙니다. 떨어질 수 있는 것이. 어떤 사람들은 이런 얘기를 해요. 나는 하나님과 하나 되었다고. 나는 정말 우리 주님과 하나 되었다고. 한 몸이 되었다고. 그런데 그 사람의 모양을 잘 보면 주님과의 관계는 좋다라고 그러는데 주님께서 세우신 몸된 교회와 하나 되지 못했어. 하나 되지 못했어요. 어디를 가기만 하면 이 성도들과의 문제가 있고 또 나는 너만 없으면 신앙생활 잘할 수 있고 나는 이 교회에 나는 주님만 보고 가는 거야. 너희들을 다 필요 없어. 너희들이 나에게 어떻게 하든 나는 오직 하나님만 그렇게 바라보고 갈 거야. 그것이 겸손한 말 같지만 겸손하지 않은 것은 주님의 몸과 하나 될 수 있는, 예수님과 하나 된 사람은 예수님의 마음이 있어요. 성령의 열매가 있어요. 그래서 몸된 교회에 부족하고 연약하고 아주 인격적으로 참 모난 사람인데도 불구하고 성령의 열매로 인하여 그를 사랑하고 섬기는 것이지요. 그래서 하나가 되는 거죠. 저 사람하고 모임을 같이 하고 싶지 않아. 저 사람하고 말 섞고 싶지 않아. 저 사람만 보면 내 기분이 상하니까 나는 그냥 뒤돌아서서 갈래. 예, 당연히 완전하지 않은 사람들끼리 모여서 그런 마음이 들 수가 있는 거예요. 그럼에도 불구하고 예수님께서 요한복음에 그 발을 씻기셨지 않습니까? 그 발을 씻긴다라고 하는 것은 그 발은 그 온전하지 않은 교회의 모양이에요. 예, 아직 여전히 온전하지 않은 투성이들일 뿐이라. 그런데 예수님께서 베드로에게 내가 너의 발을 닦아준 것처럼 너도 발을 닦아줘야 된다라고 말씀하셨어요. 그래야 너와 내가 상관이 있다라고 말씀하셨죠. 이 말은 관계성을 얘기하는 거예요. 하나 될 수 있다는 거예요. 예? 교회와 하나 되지 않으면서 하나님과는 하나 됐다라고 하는 이 말을 막 하는 사람들이 있어요. 얼마나 무서운 말인지를 알아야 됩니다. 예수님은 이 교회의 머리라고 말씀하셨고 또 교회는 예수님의 몸이라고 그랬어요. 이 머리하고는 하나가 됐는데 몸하고는 분리가 되어져 있어? 이거는 불가능하다 이 말이에요. 그래서 여러분 정말 이 교회를 박해하는 인생이 되지 말고 정말 교회와 성령으로 하나 되시기를 예수 이름으로 축원합니다. 정말 이 교회의 성도들을 이렇게 시기하고 질투하고 너는 너 나는 나
이와 같이 단절되는 것이 예수 그리스도와 단절되는 거예요. 교회와 분리가 된 사람치고 신앙생활 잘하는 사람 못 봤어요. 이 수조에서, 이 어항에서 물을 이렇게 물고기를 밖으로 이렇게 내놓으면 맨 처음에는 어떡합니까? 물고기가 바닥바닥 거립니다. 아주 힘이 있고 막 이 땅에서부터 막 뜁니다. 얼마나 힘이 있는지. 그런데 시간 지나면 어떻게 되지요? 예, 금방 죽어버려요. 금방 시들시들해 그래요. 마치 교회를 떠나는 사람들이 그와 같다 이 말이야. 맨 처음에는 교회를 떠난 사람들이 나 살아있어, 나 생명력이 있어, 예? 그러면서 막 바닥바닥 거려요. 맞아요. 아, 정말 힘이 있구나, 정말 생명력이 있구나, 이렇게 착각할 만큼. 그러나 시간 지나면 금방 죽어버리게 되어 있어요. 그래서 주님께서 교회를 허락해 주셨고 그 교회를 향하여 음부의 권세가 이기지 못하는 교회가 되어야 된다, 이렇게 말씀하셨죠. 음부의 권세는 바로 예수 그리스도의 몸된 교회만이 승리할 수 있다라고 성경 어디를 봐도 가르쳐주고 있는 것입니다. 그래서 교회가 되세요. 여러분, 반드시 교회가 되시기를 예수 이름으로 축원합니다. 그리고 마지막으로 우리가 잘 봐야 될 말이 있는데 9장 4절을 한 번만 더 보십시다. 시작. 땅에 엎드러져 들음에 소리가 있어 이르시되 사울아 사울아 내가 어찌하여 나를 박해하느냐 하시거늘. 여기서 9장 4절에 땅에 엎드러져 들음에 무엇이 있다라고 말을 합니까? 소리가 있다라고 말을 합니다. 그리고 7절을 읽어보시겠습니다. 7절 시작. 같이 가던 사람들은 소리만 듣고 아무도 보지 못하여 말을 못하고 서 있더라. 사도 바울이 함께 가는 동행들이 있었어요. 그 동행들이 있었는데 그 가운데서 4절에 소리가 있어 이르시되 사울아 사울아, 소리가 있다라고 그랬어요. 그리고 7절에는 같이 가던 사람들은 뭐만 들었다라고 말해요? 소리만 들었다라고 그랬어요. 한국어 성경으로는 소리라라고 하는 이 두 글자, 이것이 동일한데 여러분 잘 생각을 해보세요. 9장 4절의 소리는 어떤 소리일까? 소리로 번역이 되어진 이 한글의 영어를 보면 두 가지 단어가 있어요. 소리로 번역할 수 있는 단어가, 하나는 뭐냐면 사운드예요. 사운드. 그 다음에 두 번째는 뭐냐면 이 voice예요. 그래서 이 voice는 어떤 소리와 다른 뜻을 가지고 있는 음성으로 우리가 해석할 수 있어요. 그러면 9장 4절에 나와 있는 이 소리는 사운드이겠습니까? voice겠습니까? 예, 9장 4절은 사운드가 아니라 voice입니다. 주님의 음성이 있었습니다. 그런데 9장 7절에 사도 바울과 같이 가던 사람들은 소리만 들었다라고 하는 말은 뭘 들은 것이겠습니까? 예, 사운드를 들은 것입니다. 의미를 파악할 수 없는 사운드, 소리가 있는 거예요. 여러분, 신앙생활은 오늘도 이 설교를 들을 때 어떤 사람들은 사운드를 듣고 있어요. 음질이 좋네. 예? 퀄리티가 굉장히 좋네. 지지직거리지 않네. 아주 깨끗하게 들리네. 이 사람은 뭘 듣고 있는 거예요? 바로 소리를 듣고 있는 거예요. 예? 사운드를 듣고 있는 거라고요. 조신양 목사의 설교 가운데서 아주 소리가 깨끗하게 들리네. 지지직거리지 않네. 아주 귀에 듣기 좋네. 이게 사운드를 듣고 있어요. 예배를 드릴 때도 모임을 드릴 때도 하나님의 말씀을 들으라고 그러면 사운드만 듣고 있는 사람이 있어요. 특별히 방송을 책임진 사람은 음성을 듣지 않고 사운드를 들으려고 그러죠. 어떻게 하면 이 사운드가 좋게 할까? 그래서 방송 보는 사람들의 최고의 수고가 무엇이냐면, 이게 음성을 들어야 되는데, 주님의 음성을 들어야 되는데 막 체질이 돼버렸어. 그래갖고 주님의 음성보다는 사운드 체크하느라고 예배 때 예배를 성공 못하는 그런 사람들이 있어요.
방송에 수고하는 사람들을 위해서 여러분 기도해 주세요. 근데 이 사운드를 들은 사람은 변화가 없어요. 같이 갔던 사람들은 변화가 없어요. 그런데 보이스를 들은 사람, 음성을 들은 사도 바울은 변화된다 이 말이에요. 그래서 같이 갔던 사운드를 들은 사람들은 다메섹 도성에서 아무런 변화가 없었지만 그 다메섹 도성에서 아나니아를 만나고 이적을 경험하는 그 주님의 음성이, 주님의 보이스가 들리지 않았다라고 하는 사실을 전적으로 신뢰하며 이 사람은 변화되기 시작합니다. 스데반이 봤었던 그 하늘 보자 영광, 주님의 음성, 그것을 자기도 듣는 거다 이 말이죠. 베드로가 들었었던 주님의 음성, 자기도 듣는다 이 말이죠. 누가 변화됩니까? 사운드 체크하고 있는 사람이 변화되는 것이 아니라 주님의 음성을 듣는 사람이 성령으로 변화되는 것입니다. 왜 무섭게 정말 세상에 인류 대학을 다니고 인류 기업에 다녔었던 사람들이 갑자기 퇴직을 하고 선교사로 갑니까? 무식해서 그렇습니까? 멍청해서 그렇습니까? 세상에서 제일 가는 지혜와 지식을 가진 사람들이 왜 세상 잘 나가는 기업과 그 학교를 그만두고 오지로 원주민을 향하여 무섭게 나아갑니까? 사운드를 들은 것이 아니라 보이스를 들었기 때문인 것입니다. 성령이 교회들에게 하시는 말씀을 들을지어다. 그 말씀을 들으니까, 주님의 음성을 들으니까, 히브리서 4장 12절의 말씀과 같이 살아있는 말씀을 들으니까 변화가 되어지는 것이에요. 그렇게 살기가 등등하고 크리스찬들을 죽이려고 했었던 사도 바울을 누가 변화시킬 수 있겠습니까? 그 음성이 가짜입니까? 그 음성이 진짜이기 때문에 이와 같이 변화되는 것이지요. 여러분, 오늘도 살아 역사하셔서 하나님께서 우리에게 보이스를 주고 계십니다. 하늘로부터 음성이 있어 이는 내 사랑하는 자요 내 기뻐하는 자라라고 하는 이 음성이 실제 음성이요 살아계신 말씀이라 이 말이에요. 그러니까 그 말씀이 실제적으로 들리고 실제적으로 자기 가운데 경험이 되니까 확 변하는 것이지요. 하나님의 음성을 듣는 사람들, 그 사람들이 변화되는 것입니다. 성령으로 변화된 사람들, 바로 그와 같은 사람들인 거예요. 그런데 여러분, 우리가 한 가지 더 알아야 될 것은 열왕기상 3장 9절을 보시겠습니다. 열왕기상 3장 9절 같이 읽겠습니다. 시작. 누가 주의 이 많은 백성을 재판할 수 있사오리까? 듣는 마음을 종에게 주사 주의 백성을 재판하여 선악을 분별하게 하옵소서. 바로 이 솔로몬이 하나님 앞에 구한 기도예요. 소원이에요. 무엇을 구합니까? 듣는 마음을 구합니다. 듣는 마음이라고 하는 것은 discerning heart라고 그래서 분별할 수 있는 마음인 거예요. 재판을 한다라고 하는 말은 분별할 수 있는 마음이 있어야 된다는 거예요. 그래서 사운드를 체크하는 사람이 아니라 보이스를 들어야 되는 거예요. 주님의 음성을 들어야 되는 거예요. 주님의 음성을 듣고 변화될 수 있는 거예요. 그 말씀은 살아있으니까요. 그런데 우리가 더 기도해야 될 것이 있어요. 주님의 음성을 들었음에도 불구하고 주님의 마음이 어떠한지 모르는 자들은 여전히 존재하고 있습니다. 주님의 실제적인 음성을 들었어요. 성경을 통해서 로고스의 말씀을, 레마의 말씀을, 음성을 들었다 이 말이에요. 거기에다가 우리는 더 주님 앞에 기도해야 되는 것입니다. 하나님, 오늘도 이 음성을 들었는데 이 음성을 분별할 수 있는 능력이 되게 하여 주시옵소서. 분별할 수 있는 마음을 주시옵소서. 고린도전서 2장 16절에 누가 주의 마음을 알아서 주를 가르치겠느냐. 그러나 우리가 그리스도의 마음을 가졌느니라. 주님의 음성을 들었지만 그 음성에 진정한 주님의 마음을 알지 못한다면 이거는 굉장히 불행한 것입니다. 음성은 들었는데 무슨 의미인지를 몰라. 무슨 마음으로 나에게 이와 같이 말씀하셨는지 몰라.
여러분 오늘도 기도하십시오. 주님의 음성을 듣는 자가 되게 하소서. 모임이든 아니면 성경을 보든 기도를 하든 설교를 듣든 무슨 일에든 사운드 체크하는 사람 되지 마시고 오늘도 주의 음성을 듣고 변화될 수 있는 사람이 되시고 특별히 주님 앞에 기도하세요. 모든 음성을 따라 하나님 내가 분별할 수 있는 마음을 저에게 주셔서 주님의 마음을 가지고 사는 자가 되어질 수 있도록 우리 함께 이와 같이 예수여 외치고 기도하시겠습니다. 예수여. 오늘도 살아계신 우리 하나님을 찬양합니다. 주님 감사합니다. 사운드 체크하는 인생이 아니라 주님의 음성을 듣고 변화되는 자가 되게 하여 주시니 감사합니다. 걸어가신 하나님 아버지 이에 더하여 말씀을 듣고 음성을 듣고 분별할 수 있는 마음이 있는 자가 되기를 원합니다. 성령으로 주님의 마음을 헤아릴 수 있도록 주님 축복하여 주시옵소서. 이 마지막 때에 주의 음성을 듣고 일어나는 교회가 되게 하여 주시고 이 마지막 때에 주의 음성을 듣고 더욱더 성장하고 성숙하여 주님과 하나 되는 거룩한 그리스도인이 될 수 있도록 도와주시고 특별히 우리 하나님 주님과 교회가 분리되지 않았다는 사실을 잘 알고 우리 주 예수 그리스도와 하나 되듯 주님의 몸된 교회와 하나 되어 성령 충만한 영적 생활을 감당할 수 있도록 우리 주님께서 축복하여 주시옵소서.